มิงลาวะครับเนี่ยจนรู้เย่ Horror Times เมียมาชแนลมาปริตมะอาลองจูซูไล่บาร์เรจนนามเจจ่อบาจนรู้ชแนลนี้ก็นี่พี่รอตะเย่ปีตาเนี่ยเต้ถิ่ยินผู้ลั่ววะซันเจตันทั่วสะลั้นกองลีเมียกูตินเสร็จไปเลยရှိပါတယ်ခင်ဗျာကျွန်တော်တို့ရဲ့ channel လေးကို subscribe လုပ်ပြီးအားပေးကြပါအောင်เนาะဒီနေ့ညမှာတော့စာရေးဆရာမကြီးတကုံခင်ခင်လေးရေးသားခဲ့တယ်တရေကံကိဆိုရဲပရလောကဝတ္ထုဇလံကိုအစအဆုံးအတန်ထွက်ဇလံအဖြစ်တင်ဆက်ပေးသွားမှာပဲဖြစ်ပါတယ်ခင်ဗျာကျွန်တော်တို့ရဲ့ဇလံလေးကိုစတင်လိုက်ရအောင်เนาะအလွန်တရာမဲမှောင်ပြီးမိုးတစ်ဖြောက်ဖြောက်ကျနေတဲ့ညတကောင်အချိန်မှာကံပက်လက်တင်ချိုင်းအတွင်းမှာအတန်ကြီးတစ်ခုဟာခက်ဖြည်းဖြည်းခက်မှန်မှန်နဲ့တတုတ်တုတ်လှိုင်တန်ပါပြီးပေါ်လာတဲ့အခါမှာကြားရသူတို့အတွက်ခေါင်းနှပန်းကြီးပြီးကြက်သီးတစ်ဖြန်ဖြန်ထစီပါတယ်။ငတေကြီးနဲ့ဖိုးပြော့ဟာကတော့မြောင်အောင်ကြိုက်ပြီးတော့ပေါက်ပြားတစ်လက်စီနဲ့ပူပူနွေ့နွေ့သာရှိသေးတယ်။မြေပုံကိုဖော်ရင်းနဲ့မောလာတဲ့အခါမှာဘေးမှာရထားတဲ့ကစောပလင်းကိုယူပြီးတော့မော့ကြပြီးတော့မြေပုံကြီးကိုတူးနေကြတဲ့အခါမှာမြေပုံဟာလည်းမိုးနူးထားတဲ့မြေစည်းမြေကပ်များဖြစ်တဲ့အတွက်ကြောင့်ပြင်တွယ်စီကပ်ပြီးရုတ်တရက်တူးရမှာလွဲကူစားမပြီးမြောက်နိုင်မှရှိနေပါတယ်ငတိကြီးဟာတစ်ချက်တစ်ချက်လင်းလာတဲ့လျှက်လျောင်မှာမြေပုံကိုအကဲခတ်ကြည့်တဲ့အခါမှာတူးလိုက်တိုင်းတဒုတ်ဒုတ်နဲ့လှိုင်းတန်းပေါ်လာပေမဲ့လေလိုအပ်တဲ့နေရာကိုတော့မရောက်ရှိနိုင်သေးတာကိုတွေးမိပါတယ်ဒီခေါင်းတလားလဲကွာအခုအထိပေါ်မလာသေးဘူးအင်းကြီးမရှိတဲ့ငတိကြီးနဲ့ဖိုးပြော့တို့ရဲ့ကြောမွဲကြီးတွေပေါ်မှာချွေးပြီးချွေးပေါက်တွေကစူရွှဲလျက်ရှိနေပါတော့တယ်ဒီဆိုင်ခဲတို့ကို450ချက်ဆက်၍တူးပြီးတဲ့အခါမှာဖိုးပြော့ဟာပင်ပန်းလာတဲ့ပုံနဲ့လက်ကပေါက်ပြားကိုဖျက်ခနဲလွှတ်ချလိုက်ပြီးတော့နှင့်မေကလောအခုထီတော်ပေါ်မလာသေးဘူးကွာထိုကဲ့သို့ဆိုလျက်ကစောပလင်းကိုလက်လှမ်းလိုက်ပြန်ရမှာငတိကြီးကလည်းဖိုးပြော့ကဲ့သို့ပဲလက်မှပေါက်ပြားကိုလွှတ်ပြီးတော့ကစောပလင်းများအနီးကိုလာထိုင်ပြီးတော့ပစိုးစုပ်ပေါ်မှာတင်ထားတဲ့အမဲသားကြော်တုံးကိုကုန်း၍နှိုက်လိုက်ပါတယ်၎င်းတို့နှစ်ယောက်ဟာယုတ်ဟန်အမှုရာအားဖြင့်တော့ကဘာပေါ်မှာကြောက်ချင်းသည့်အဘယ်နီးဟူတဲ့မေးခွန်းကိုအမြဲမေးနေတဲ့မျက်နှာထားမျိုးရှိကြပါတယ်။ကံပက်လက်တင်ချိုင်းဟာအခြားမျိုးရွာတင်ချိုင်းများထက်ကိုပိုပြီးတော့နာမည်ကြီးတဲ့တင်ချိုင်းတစ်ခုဖြစ်ပါတယ်။မြေပုံမှတ်တိုင်တို့အလယ်မှာတောက်စားဖွဲရာကစောပလင်းနဲ့အမဲသားကျော်တို့ကိုတဲခင်းပြီးတော့စားပွဲတောက်ပွဲကိုကျင်းပ၍နေကြတဲ့လူနှစ်ဦးရဲ့တက်တီကိုတော့အထူးပင်ချီးကျူးပွဲပဲဖြစ်ပါတယ်။ဒီတွင်းကတဲနဲ့တကူကွာသူကဲ့သို့ပင်ဖိုးပြော့ကပလင်းတစ်ခါမော့ပြီးအမဲကျော်ကန်ရင်နဲ့ပြောပါတယ်။ငတိကြီးကအမဲသားကျော်ပလုတ်ပလဲနဲ့ကစောပလင်းကိုမော့လိုက်ပြန်ပြီးတော့မိုးရွာလိုက်တာကိုကွမြေကနူးပြီးဆေးသွားတော့တူးရတာကြာတာပေါ့။သူကဲ့သို့ပြန်ဖြေလိုက်ပါတယ်။၎င်းတို့နှစ်ယောက်ဟာတောက်ကစားကနေကြပြီမဲ့လေအမှောင်ထဲမှာတယောက်ကိုတယောက်သဲကွဲစွာမြင်ရခြင်းတော့မရှိပေ။ချက်တစ်ချက်မှာလျှက်လက်လိုက်မှပဲတယောက်မျက်နှာကိုတယောက်ကရိတ်ခနဲမြင်လိုက်ကြတဲ့အခါမှာနှစ်ယောက်သားဟာမျက်နှာချင်းဆိုင်ထိုင်နေကြောင်းကိုတော့သိရှိရပါတယ်။သို့တော်လည်းဖိုးပြော့နဲ့ငတိကြီးတို့နှစ်ယောက်သားလက်နှိုက်၍စားနေကြတဲ့အမဲကျော်တို့များကတော့ဖိုးပြော့နဲ့ငတိကြီးတို့ရဲ့လက်များသာမကပဲထန်းစစ်ကြောကဲ့သို့ငေါငေါထောင်နေတဲ့အမွှေးဆူးတွေပါရှိတဲ့လက်ကြီးတွေကအမဲကျော်နှိုက်ရမှာမကြာခဏလက်ချင်းထိခိုက်မိကြပါတယ်။ဖိုးပြော့ကခက်ဆွတ်စွာနဲ့အောင်မာဒီကောင်တွေအစားကလေးရှိဒင်းတို့လက်တွေကြီးပဲတကယ်ရှုပ်တာပဲ။တွားကွာ၊တွား၊တော်ကြတော့။ထိုကဲ့သို့ဆူဆူပြော့ပြော့နဲ့အဆိုပါအမွှေးငေါငေါနဲ့လက်ချမ်းကြီးများကိုတွန်းထိုးဖုတ်ခတ်ပြစ်လိုက်ပါတယ်။ငတိကြီးကလည်းအနှဲငယ်မူးရင်နေတဲ့အတန်နဲ့ဟေ့ကောင်လေးမင်းတို့ကလည်းတဲငတ်တာဟိုဒီလောက်ဆိုတော်ရောပေါ့။ငါတို့စားရတယ်လို့ကိုမရှိဘူးမင်းတို့ကြီးပဲ။ထိုကဲ့သို့ညီကြီးတွေ့တွေ့ပြောလိုက်ပြန်ပါတယ်။ထိုအခိုက်မှာလျှက်စီးတစ်ချက်လင်းလိုက်တဲ့အခါဖိုးပြော့နဲ့ငတိကြီးတို့ကစော်ပိုင်းမှာ၎င်းတို့နှစ်ယောက်တည်းမဟုတ်ပဲနဲ့မဲမဲကြီးနဲ့ငုတ်တုတ်လာထိုင်နေတဲ့အကောင်ကြီးနှစ်ကောင်သုံးကောင်ကိုပါတွေ့မြင်ရပါတယ်။ငတိကြီးကအမလေးဗျဆရာသမားတို့ကလာလာကြည့်သေး။ဟေ့တော်ကြားကွာငါတို့အလုပ်ကမပြီးသေးဘူး။နောက်တစ်ခါမောရင်တောက်ဖို့ထားရအောင်မယ်လေ။မင်းတို့ကဘာမှလည်းအသုံးမချဘဲနဲ့ဝင်တောက်နေတယ်။တဖန်ဖိုးပြော့ကလည်းအိုးဘယ်ရမလဲကွာတို့ဟာညာပြီးလာစားတဲ့ကောင်တွေတို့အလုပ်ကိုလည်းကူလုပ်ပေးရမယ်။ဟီတရတာကြီးလောက်လို့ရှိရင်တော့မင်းတို့ဆရာကြီးကျိန်နဲ့ယူပြီးနှိပ်ပြမှာမဲမဲငုတ်တုတ်ကောင်ကြီးရဲ့မျက်နှာဟာမိခဲ့ကဲ့သို့ဝင်းထိန်နဲ့မျက်လုံးဝိုင်းဆက်ဆက်ကြီးတွေနဲ့ရေဖြည်းဖြည်းမောကြည့်ပြီးတော့ဖိုးပြော့တို့ကိုခေါင်းကြီးတစ်နှိမ့်နှိမ့်လှုပ်ပြပါတယ်ဖိုးပြော့ကလည်းအမဲသားတို့များကိုတိမ်ကျုံယူလိုက်ပြီးတော့
แม่แม่กองจีตรงกองก็จะสู้สีเวบีเจ้าหนี้ได้นับปงซาบุรองาตีจีตัวแบบมีมีด้วยตัวแบบกับปงซาเรามาวิเทียนเนี่ยเก๋ใจน้องกงน้องแม่ยกดาริซาบีดอกดูลูกบุลากูจากว่าทุกเกตุเบียวบีซาต้าเชิงเกย์ซากูปีตาจาบีดอกมีบงกูใส่เวดูจาบาร์เลยที่จะเจ้ามาผู้เบียวเนี่ยงาตีจีรูดูเรามีแสงเกลียวแม่แม่กองจีตรงกองอ่ะด้วยนักงานไทยมีดอกยับเพย์บีจาร์เรตด้วยย่ามาจามีมาเบ้เพียงข้องตลาดีฮะปอลาเขวารอเร่แต่ยังจีตงเอาหาทายาก็ท้าบีรอและก็ชมยากูข้าเปียนีบาร์เร่ผู้เบี้ยวเนี่ยงดีจีฮะสุบาแต่ยังจีตงเอากูลงเย็นที่เรตเงี้ยเจมยาเกิดดูเพียงนี่เลียชีบาร์เร่เก้ข้าวโนปอลาบีเฮงดีจีปอเตียนจ้าสุดูนี่เอาเทมันนายมูฮะงันนี่งันแน่ตัวงันว่ารู้กูแค่เอามาเบ้พี่รอดด้วยอย่างไรเฉยมันเปลี่ยนเปลี่ยนผู้แก่เอามามาละให้กองเลยลาลูเล่เล่าบีเปลี่ยนมาตัวจานเนี่ยเขาอยู่บ่อไว้เด่นแต่ยังต้องกองเลยด้วยเนี่ยมาเขาโง่เล่นแต่เฉยจีมีอาเปลี่ยนสวยเต็มไปจ้าเลยขามาเปลี่ยนเขาหาด้วยว่าบ่ดูยาวชีลูลาเขี่ยบาร์เลยผู้เบี้ยวก็รอโซนารุงก็เมจอร์กูวิซูปีไลยาลากูมาจีมันน่ะพี่นี่หันชีบีรอให้กองเลยเสียเองยังกูท่านจะองกว่าดูเนี่ยเอาเทมันไหนบุทุกเกตุสูบยานาเนแต่ยังต้องเอางาเล่ผู้เบียวรูเทปูบิดอลงเบาเชื่อมองนี่กันนั่นซาตงซาทวานี่เดตัวเจ้ามูลูดูเช่นด้วยบีข้าวงูเตยวิมียาเบ่แล้วข้าวนู้ต้องเอางาเล่ข้าวตลาดจิ้งกูเตยเกียร์เดตัวผู้เบียวรูเนี่ยเอามารอลงเมื่อตัดตองตัดตาเน่ไล่บาลาเขจายาบาร์เอผู้เบียวเนี่ยงดีจิรูฮะเต้นใจมีมาลูเดลามยาแต่ยังแต่บ้านยานเน่ทุบเป็นเชื่อมบ้านนี่เดตุมียาพิเศษเดตัวแต่ยังต้องเอางูข้าวเต้นเป็นเต้นเน่อเมริกาปงเดดีพี่ลาจาเรอาเลียวซาบินนันนี่จีสุเรตเยฮานี่จริงจริงตัวยังเจ้าแล้วก็หนูไม่ขอท่าเรนแม่พี่บีโร่งั้นเนี่ยสุดีมาเลยเนี่ยมองดูยังหูสวยผิวบีโร่ไม่ขอท่าจริงพี่บาร์เร่ทุกเกตุเป็นยี่เนี่ยต้องเชื่อมานี่กินเชิงอันยี่มีอุตินจูท่าเร่สิงดีมาตาลองเย่ข้าวตลาดจีกูแกมเปล่าตินใจกันในบีโร่ลูนี่ยังเนี่ยเตยมีอาการปูบังตูพอบีท่านลาจาเรข้ามาข้าวเนี่ยมาปาลาเร่สิงดีมาตาลองมาเลยตามันนี่ตามันเนาะก้อนีก้อนอ๋อสุดเลยสกาอันใดไหมพี่มาส่องจีนอะไรแต่ยังไม่เสร็จเด็ดบ่เนี่ยยอดตรงนี้พี่นี่เรื่องอะไรเองเขาเนี่ยมาเต้นเจ้าสาวเจ้าสีทาร์ไอ้ใดอ๋อเย็นลองกองที่หาตะกงกงเนี่ยยงท้าบีร์เจ้าสีทาร์ไอ้หน้าผิวมีกูพิจารณาบีร์ตีเช้าสาวต้องหนังทาร์ไอ้ชีมาจูมีกูเลยยงพิจารณาบีพี่เขาเนี่ยพงจีกูพูดกันบีร์เขาเนี่ยเนี่ยงดตัวทายนี่ว่าเลยทุนเอาพี่เสร็จเปียงซีซีไม่น่าจีเนี่ยแล้วเดี๋ยวชาวป่าลากให้บาร์เราเลยพวกมีนี่เด็กลองกังจีฮะลู่แต่ยุ่ยสิงดีตีเดียมาตาลองพี่บีถ้าเนี่ยคุกขันยาเรื่อยด้วยเลยเป็นเปียลู่นี่มาพี่นี่ลองกังพี่ตาจังงูตัวทันยาเนี่ยเดี๋ยวเราลู่ป่าลากให้เรื่อยขามาถ้าขามาอู่กังจีฮะถ้าเนี่ยยาได้เนาะกูสั่งชาบีร์เออเยี่ยบยาเตะเด็กลีเนี่ยด้วยลองจีพี่ตัวตาบาร์เลยมาไม่ได้ตะกองยันเชนีมางูดันจ้าตองไทยมามีกลิ่นไม่ดูกูด้วยเนี่ยในบาร์เลยตองเอามาเนสเอาได้ยี่กันจีตคู่อะไรชีวิโรทุยกันหาแต่เนี่ยจะเจนเจนอเมริกันลูซาดีหูจ่อจ่อแต่เดินพิลเลียชีวีนั่นไม่เปียดเด็ดจังเปิดดูกามาทุกันน้ากูมาเกวันจับีชวนนี่บาจีมาดอลกางมิวมิวบ่มาดอลกางสาขายาบ้านยาเร่ด้วยลงลงเลียดเป็นหมาท้าจิงกูขายาเร่กันจีเป็นพิบาร์เลยทุกันหาลูมีกุ้งช่างยาเร่ด้วยยี่ชูยี่เข็ดตัวมันชีเบ้แกมบังยูกูรังชาววงตัวมันชีเด็ดด้วยลูมาสายอะไรเนี่ยขารีมาแกเนี่ยการีบิดอ่ะแต่จีมีอาการทรัพย์ล่ะแต่ป่าเลยลูกูมาสายอะไรยี่เต้าเส้นอะไรจวนวัตริสันมีอาการสาบียนเนี่ยขามาจวนวัตริสันลูกับว่าทุกแกจีกูกุ้งช่างจะเปลี่ยนมาเลยทุกแกกูนั่นเมื่อจีเวลูมีอาการตีด้วยแกหูขอจะบิดอ่ะแต่ยี่ตัวสีทุกเจ้าล่ะเรื่องนั่นเมื่อจีเดงูแต่งจ้าตองจีมาตีชีเดสูบาเต็นใจเนี่ยแกนู่ฮะต้องยาวบางหลังจอสุดลูต้องเป็นสายนั่นแม่จีนี่จีนพี่ป่าเลยถ้าจะเลี้ยขยี้ตัวเมียก็ทุ่งช่างจีนบีโร่ลองว่ายี่มจีเบ้ทุ่งนี่ป้ามานี่แหละนี่เกี่ยมยามาเราพี่ตัวดูมันชิดเรากูเช่าบ้านลาบาร์เลยมีอุ้มมียามาก็สีกาลาเลยยามงูมีอุ้มกี่ฮะลูรีฮะสูบังกูดันจ้าตองจีกูมีมีรูเย่มีอุ้มบอกันบีโร่นี่ข้ามีอุ้มจีเด็กข้ามาไม่ไม่ยุ่งยุ่งมียาบีเมลเลยยามเชี่ยมยามาตองจีสีอาบกูมีหน้าเย่เย่เนี่ยเสียชีวิตดูเดียวมาไม่ชีวิตช่วยเย่เย่เต็นท่าเร่กาลาดาลูเป้ลูดีดสุก้าลองสานเนี่ยจีบูจาร์เร่ด้วย
งูแดงจ้าตองจีบออกมาหน้าขามามีกลิ่นไม่ตกลิ้นในแต่ดาวตีชี้ใจอาบาร์เลยตัวเล็กทูตองจีหาแต่เย็ดสีเนี่ยนายเย็ดเป็นหนึ่งสีนี่เด็ดตัวจ้าลงเป็นเจ้าหน้ามีดทูตองบอกมาเลยมีดูการมาในเทวมีมาหดเด็ดเพียงทุกแก่ตัวมีอะไรมีอย่างกลิ่นยาหาเลยเส้นจีดขาปีอาจีตเลนเนี่ยเย็ดตองนิมยันดีกันนิมยันตัวแต่บาร์เลยทูมีมาลูเนมีมาหดเป็นเนี่ยนายเย็ดมีอะไรนายมีบ่าวหูอยู่สีบีดอลูเรก้าเลยเย่เย่มาไม่จีวันจินพิจารณาเลยทุกอย่างเลยงูแดงจ้าตองตัวไว้เนี่ยตีด้วยกันกำปั้นเลยตีใจหนูกูอันนี้ป้ากูมีดีเฉยมั้งสูเผื่อดูมาพิจารณาตัวเราไม่ชีเวผู้เบี้ยวเนี่ยตาตีจีโร่ยเลวฮะลูเอ็กซ์ว่าลูกไก่ส่งยัยเส้นพี่นี่บาร์เลยที่ลูเนี่ยเว้ยนาตีจีเนี่ยผู้เบี้ยวรู้ฮะชีกันนี่มีดูเนี่ยแลมพี่อาบีโร่อันนั้นกันนี่งันนี่งันนั่งงันว่ารู้ดีสุดกันทุกลูกเชื่อเนี่ยชาวเนื้อไปบ้านนี่เนี่ยตีปีเลยงูแดงจ้าตองที่บ่าวลางกางจีเนี่ยจุดเจ้าเข้าจับอะไรมีดอกจีฮะมีดพ่อพ่อเนี่ยมองได้มาหุ่ยกันยังกันเนี่ยตีปีปีอยู่ชาลาบีเปลี่ยนกางจีทั้งยาเลยตีเอ็มยากาเอามาไล่เหยตองกับแม่มาพิจารณ์มีเจ้าเข้าจับอะไรตองคุยแล้วสิตีพ่อตองมีนาซารุนอ่ะอามิงลารูพิจารณาเส้นอันเด็ดพ่อเย่เด็ดคุชินีบาร์เลยทุเตย์มูกาหูดมีารูฮะข้าวตลาเปลี่ยนเช่นมีนี่ด่าพิลูท่าจิมพิบาร์เลยอดีตดอลูเดรุยอุกังคนเมียยูเมียฮะเตอเยเมียนซามาเมียมาเก้าเอาเมียเมียยูเหล่าเนี่ยกูร้องดมียาสู้ไล่เปียงไล่ตุยเมียนายมาเร่เตอจุ่มฮะทวิ้งวิ้งเล่นนี่เดมียองการอชายฮักเกดูสมัพย์เอาตพีบีเล็บปันนี่ดอสกอตคูบอมาอุกังคนลิงากูกูเปล่าเล่นเต็นท้าบีรออุกังคนเนี่ยมาละเวกันอินตะคุซีเทบีเนจูจันดันยูนักขันตัวเนี่ยตเยยูปนี่เดลูจีเดียวกาองตพ่อพ่อเนี่ยและที่สุดก็นักหนาเก็บอยู่ยุสุบีและหันชี้หันเนี่ยกางคงอยู่เท่าตัวบ้านเมืองเลยแต่ขนาดมาชาจ่าเลนี่เรียกกางคงดูฮะวายยองพี่ยองเย่เย่ดอกนี่ยองซาดเพียงกางคงตะคุลินตุยยองตะมิวสีมีดอกมีฮงเงินเนี่ยท้าอยู่ดอกเลี้ยชินีบาร์เลยบ้านเมืองนี่เรียกลูจีฮะทุยยองมีฮูมีฮัสสิ่งแต่งมาจัดที่เกิดดูชีบีรอทำไมอยู่บ้านเมืองเลี้ยชินีมาผู้เบี้ยวรู้ลูซูกามีดอกจีเนี่ยเตะจวงกูเป็นลาจับีแต่ยังงี้ดูกันเลยท่านลาเรื่องลางกางจีกูสุบารุจีนี่มาช้าบีรอเสียไม่กูน่าขันนี่เรื่องเป็นยังไงล่ะแต่ไหนยังมาเก็บบีรอและคลีรีกูน่าพี่วีนี่อินเตสวายจีนี่จะมาเลยทุลุจีก้าแม่หมูนี่ยังมาเป็นยังกูสองเงี้ยจีบีรอนาเตจีรูยาวลาจะบีลาเหที่ลางกางงามมาเรื่องกางเขาเยล่ะลูเล่มาลาจะเอาไหมเนาะทุกแก่ดูแต่โอโอจีเนี่ยเปลี่ยวไหลมาเลยที่ข้ามางตีจีก้าเลยฮู้บาร์เรสยาจีเอลูมฮ้าในมาอูตุลเบมาด่าแต่ยังอีเทนชาป้าบาร์เรเอมาฮ้าอีน้องใจบีงาก้าที่ก้องเอ็มแตนลูชินีรากว่าบาปชิโลเลสุโรที่ก้องงาเชนีโรว่าเอ็มแตนซูเรไม่เด็กก้องลูกงาข้าที่ตีตาปูระตรงงาเราตัดตีมาชิโลเตียเดลโลเดลีตะขาเราทำคนเนี่ยจ้าบุเรเราส่งตะขาเราจูไม่จ้ายากันในบีโรอยู่แห่งยาละเนี่ยแต่เดี๋ยวจะตัวละองบาลีเนี่ยเปลี่ยนรูปไล่เดียวกองกว่าที่กองก็ท้าเลยปีเดียวแต่มันตีเราชีดลุลุเปลี่ยวใจเลยกว่าที่ลูกกองมีอุดเพลย์ลูกยามาเราง่ายตัวปูบิจามุชิเม่แต่เจ้าหมอที่กองมาตีกันเนี่ยง่ายยุ่ยเฉยท่าละแต่ไปแม่ยุ่ยมามาแจมเชียบีตีได้เลยง่ายมาลูเชียนบุกกว่าแต่มันเปลี่ยวใจเฮ้ยยุ่ยตีที่กองเปล่าเปลือยลูกว่าลูกว่าว่าไปแม่ง่ายยุ่ยต้องลูกพี่มามาเข้าถ้าจังที่กองตีระงับไปยกอะไรป่าเลยกว่าแต่ยังงั้นว่าตุ๊กน้ากูมีไล่ใครมีดอกแจงอยู่อะไรที่ข้ามาพูดยกอ่ะโอ้ที่กองตีระเสียไปยกอ่ะบ่เข้าละฉันรู้เราท่านยี่สิบมาพูดวันสุริยกองเนี่ยมูบีสกามยาลูพูดพูดงั้นด่าเนี่ยจะเช็ดเข้าเลยด่ามีไหมเสียที่ข้ามาเสียจีสุดูกะเอ้พูดบนด่าเนี่ยท่าเข้าบนเนี่ยสุดางั้นว่าจังวะพูดวันสุริยกองเอ็มแต่งตัดดีเนี่ยเนี่ยกองไม่มาเช่าลูกเว้ยตู้เสียใจสุริยเองตอนใดลูกจะชอบแบ่งลูกไม่กูมองลูกเราไม่จีเอวกว่าที่ข้ามาพูดเบี้ยก้าจานเนี่ยบ้าจังชอบแบ่งตอนใดกูแล้วเพ่งลีเต็ดเต็ดลีเจ้าเขาใจยาวลีเบี้ยโอ้งาเบี้ยบีบีเว้ยงาจะไปตีเองกันว่าตอนใดตัวยานากูสุดทารอตอนใดเนี่ยพูดวันยันพี่เดือดสุริยเองงั้นว่าพ่อโมเป็นสีบีโรด้านเนี่ยก็เข้าไหลดาบเองแต่ในส่วนของอะไรพ่อโมจะเล่าตัดที่ชีดามาหอบบุษว่าตีเดียร์เลย
เอรอขับบ่บ่หนีไล่ดามาคู่กันไหนเมเนตีกันเนี่ยโอ้ละเวงเป็ดดาบ่ตะเบยอ่ะโทคามาเวผู้เปาะเนี่ยงะตีจีรูหามิมิรูเยกะซอดายะกาออกลั้นเสียอู้หนูตอเยยกมาญัญญันบีออกลั้นตะมาปิปิตูตะบ้าอ่ะยัดสะปองกูอလုံးสงตีชีจาบ่าดอเดตลอดเลยผู้เปาะเนี่ยงะตีจีรูหามิมิรูเยกะซอดายะกาเสียยิงตะเบยยิงอตวินจะจะอจูส่องณีจาตูรีဖြစ်တဲ့အတွက်တရားတာမတရားတာကိုမတွေးတော့ပဲခက်အေးအေးနဲ့ညှိနေကြပါတော့တယ်။ဥညိုတို့လည်းခေါင်းတလားထဲမှာတန်တန်ရဲ့အလောင်းကိုစေ့စေ့ကြည့်ပြီးတော့များစွာကြည်နက်တဲ့အမူအရာနဲ့ဥကောင်းကိုအသာအယာညှိလျက်ရှိနေပြီးတော့ပါဇက်မှာတစုံတရာမန်းမှုတ်အမိတ်ပြီးပင်တဲ့အခါမှာငုတ်တုတ်ထိုင်လျက်ရှိတဲ့တန်တန်ရဲ့အလောင်းဟာခေါင်းကြီးတဆက်ဆက်ညှိပြပြီးတော့ပါဇက်ကိုပြုံးပြီးမျက်လုံးကမျက်ဖြူဆိုက်ရက်နေပဲမျက်တောင်မခတ်တမ်းဖြူးကြောင်ကြောင်ကြီးကြည့်နေပါတယ်။အောက်လန်းစရာဥညိုတို့လည်းတဖုံးမဲကြီးကိုပေါ်လောက်အောင်ပြုံးပြီးတော့အားရကျေနပ်တဲ့အမှတ်လက္ခဏာများပေါ်လွင်နေပါတယ်။နေရာတော့ကြပြီဟဲ့ဒီလိုမှတ်ကြောက်တင်ခံရတဲ့တပည့်တစ်ခါမှမတွေ့ဘူးသေးဘူး။ဟိုသုံးကောင်တည်းကငဏီတရေကြီးအလောင်းလာတော့ကတော်လှပြီလို့ထင်တာ။အခုလိုအစမ်းတက်ခံတဲ့နေရာမှာတော့တန်တိုင်လိုမျိုးပြုံးပြုံးကြီးကြီးနဲ့ခေါင်းမနှိမ့်ရဘူးက။ငါအမိန့်ပြန်လိုက်ရင်ပဲငူမဲမဲနဲ့မျက်နှာပြတ်သွားတာ။ငနက်နဲ့ငနွားတော့ကတော့ဘာမှမပြောပဲကျူးကျူးပါအောင်ကိုအောင်ကိုကြတာဟိဒါတော့ဒင်းတို့လေလူဘဝတော့ကသွေးနေကြတဲ့ကောင်တွေမဟုတ်ဘူးအခုတန်တိုင်ကတော့ထူးပါပြီတဲ့တော်တယ်တော်တယ်ဒီလိုတပည့်မျိုးရမှဆရာလဲတရေအာနာရှင်ဖြစ်ရမှာကိုတပည့်တို့ရဲ့ဒီလိုထက်မြက်တဲ့တပည့်မျိုးကိုခိုင်းရတော့ရှေးလျှောက်လို့ကဆရာအစွမ်းတတ္တိတွေအကျိုးခံစားမကုန်တော့အောင်တိုးပွားတော့မှာကဲကဲတန်တိုင်ဒီနေ့ကစပြီးငါ့ကိုဆရာရဲ့အရှင်သခင်ရဲ့လို့သတ်မှတ်ယူသေးလေးစားရမယ်ငါခိုင်းတဲ့အလုပ်ကိုမစုံမနစ်လုပ်ရမယ်အေးငါကလည်းမောင်မင်းကိုတပည့်ရင်တူလို့သဘောထားပြီးတော့ငါစီမှာရှိကြပြီဖြစ်တဲ့ငနီငနက်တို့ငနွားတို့ထက်ကိုမောင်မင်းကိုပို့ပြီးအေးပေးမယ်ကျွေးမွေးမယ်ဘာမှအားမငယ်နဲ့ပြောပြောသားနေဟောဒီကဖိုးပြောနဲ့ငတိကြီးတို့ကလည်းဆရာတပည့်မိုက်ခဲတယ်ပဲငါရဲ့တပည့်ဖြစ်တဲ့ငဏီကပိုးထိပ်ပြီးတည်ခဲ့တာငနက်ကတော့ရင်နစ်ပြီးတည်ခဲ့တာငနွားတို့ကတော့ထမ်းသမားမို့လို့ထမ်းမင်ဘဝလိမ့်ကြပြီးတည်တာငါတပည့်တန်တိုင်ကတော့လူတက်လို့တည်တယ်ဘာပဲဖြစ်ဖြစ်ပါမင်းတို့အားလုံးဂုံမငယ်ကြပါဘူးဒါပေမဲ့တန်တိုင်ကတော့တတိအရာမှာတာတယ်ဟဲ့ကဲလာလာငါတပည့်ထုကဲ့သို့အကွဲနဲ့ကြောတဲ့အတန်ကြီးနဲ့ပြောပြီးတန်တိုင်အလောင်းမှတဲတဲလေးဖြစ်နေတဲ့ခေါင်းကိုဖြုတ်ယူလိုက်ပြီးတော့ရင်ခွင်မှာပိုက်ထားပြီးကိုပိုင်းကြီးကတော့ငဏီတို့တရေတစုကိုစုလက်အဖြစ်နဲ့ပေးလိုက်တဲ့အခါမှာငဏီငနဲ့ငနွားအစတဲ့တရေတစုဟာခေါင်းမပါတဲ့အလောင်းကြီးကိုပြင်ခေါင်းထဲမှာတရွတ်တိုက်ဆွဲယူသွားပြီးတဲအိုအပြင်မှာအယိုးပုံအနီးမှာဝိုင်းဝန်းစားတောက်နေကြပါတော့တယ်။ဥညိုတို့လည်းတန်တန်ရဲ့ခေါင်းကိုမျက်နှိုးစွာပိုက်ထားရမှာကဲဟိဖိုးပြောတို့ဒီပြင်ပြားတွေကိုနေရာတကျတဲအမှုပေါ်တင်ပြီးရင်မင်းတို့လည်းအိမ်ပြန်ကြတော့ရော့ရော့အရက်ဖိုးယူသွားကြတိတ်လည်းမူးမနေနဲ့အောင်တော်ကြမိုးလင်းတော့မယ်ဆရာဒီမှာတန်တိုင်အတွက်စီရင်စရာရှိတာလေးတွေစီရင်အောင်မယ်တကယ်လို့အရေးကြီးတဲ့လူမမာတွေလာခေါ်လို့ရှိရင်တော့ငါကိစ္စရှိလို့တရွာသွားတယ်လို့ပြောမနေ့ဖြန်မှပြန်လာမယ်လို့ကြားလားကဲရော့ပစံအိမ်တကားလည်းဟောင်းလောင်းကြီးထားပြီးအိမ်မနေကြနဲ့အောင်နော်အိတ်ချင်ရင်တကားလုံးလုံးပိတ်ပြီးမှအိတ်ဟုတ်ပြီလားထိုကဲ့သို့တပည့်များကိုမှာကြားပြန်လွှတ်လိုက်ပြီးတန်တန်ရဲ့ဥကောင်းပြက်ကြီးကိုသူ့ရဲ့နီးစနစ်တွေအတိုင်းစီမံပြုပြင်ပြီးချာချာလဲနေတဲ့သကောအလဲတက်တက်မှာချလိုက်ပါတယ်။ထို့နောက်မန်းမှုတ်ရွတ်နေပြီးတော့တန်တန်ရဲ့ခေါင်းကြီးမှာအသားတွေဟာတစတစအေးပျော်ပြီးတော့ချော်ရီချော်မြုပ်နေလို့ပြုတ်ပြုတ်ပြန်ပြောင်းနဲ့စီးဆင်းသွားကြပြီးနောက်ဆုံးမှာတော့ခေါင်းကုံယိုဖြူဖြူကြီးသာကြံရစ်ခဲ့ပါတော့တယ်။ညောင်ဝန်းမြို့ကလေးဟာမြေထားလန်းတင်ပေါ်လန်းရှိတဲ့မြို့မဟုတ်ပဲအနှဲငယ်ချောင်ကြတဲ့တိုင်အောင်မျိုးကလေးဟာရှမ်းကုန်နဲ့တင်ဘောကုန်ဖလှယ်ရာဌာနကလေးတစ်ခုဖြစ်တဲ့အတွက်ကုန်းလန်းဖြင့်မော်တော်ကားနွားလှဲများဥတဟုသွာလာဝင်ထွက်လျက်ရှိပါတယ်။နေအိမ်တိုက်တာများအထူးစီကားပြီးအဥ္စာပစ္စည်းချမ်းသာကြွယ်ဝသူများလည်းအတော်ပေါများသောမျိုးကလေးဖြစ်ပါတယ်။အဆိုပါချမ်းသာကြွယ်ဝသူတို့မှာအများအားဖြင့်တော့မြေပိုင်ရာပိုင်လဲပိုင်ရှင်တွေနဲ့ဘိုးစင်ပေါင်ဆက်ကစူဆောင်းတူမိထားတဲ့မြေမြုပ်ပစ္စည်းအမွေပုံကြီးပေါ်မှာအစဉ်အဆက်တက်ထိုင်ပြီးတော့ငွေတိုးကြီးတိုးများနဲ့အေးအေးကုတ်ကုတ်ထိုင်စားပြီးအကြွားအဝါဂုံတုဂုံပြိုင်လဲအထူးကင်းကြပါတယ်။ဤမြယူသားအေဂျင့်စွာနေထိုင်သူများနဲ့ပြည်စုံတဲ့၎င်းမြို့ကလေးဟာအမြဲတမ်းငြိမ်းချမ်းသာယာလျက်ရှိပါတယ်။မြို့
ิวเซนจีบงยามาชิเดพี่น้องตัวมูตไลน์อังกฤษตะคุกการอมิวยาจัดตีกูทูนิวนานีซีรากูเปิดดูมาตัดดิมทามีนายอพี่นี่บาร์เร่แล้วเขาเองก็รอเบนอสเซียอุนิวตัวเย่เองไม่พี่บาร์เร่อุนิวตัวฮะปัทวีดีโซอาโบวายอซาชิดิรูกูไลน์ไลน์ยูสูบีซีจังกูลุยอองจีบีลาลาดามิอาดอลูนาเป็นดามิอากูพอเสร็จทาร์เรซีมิอาเน่งบิโอบูเบลินมิอาเทบีสาระมิวมิวทูเกลียลีดาชิดะบีโรซิมิตะคุมาตาตานานาตินทาบาร์เร่ชีเจ้าก็มั่นมั่นอยู่บีโรเลตตะมวยทาร์เรซีปินาตินอมีตัดทาร์เรตะเบ้ผิดตูปูเปียวเนงะเตจีโรกูกะซอบูหล่านหล่านปี้ทาตูผิดบาร์เร่ซินเซ่มาอูญูตุกหายุ่มมาญัญญันลาเรตะเยอานาชินออลแลนเซียตะอูผิดเป็นเมเลမျိုးပုံမှာတော့မိမိအတွက်လူအပေါင်းမခက်စေခြင်းငါတချောင်း၎င်းရဲ့ရည်ရွယ်ချက်အတိုင်းအဆဆအယယာလွယ်ကူစွာဖြစ်မြောက်နိုင်စေရန်တချောင်းတို့အတွက်ဘိန်းနော့ဆရာဆိုတဲ့အမိကိုယူထားပြီးအရေးတကြီးလှုပ်ဆရာရှိတဲ့ညတွေမှာတော့တမျိုးလုံးကကြောစိတ်အောင်ကြောက်ရတဲ့ငိုတန်ချားတောင်ပေါ်မှာမဖွဲရသောအပြုတ်မှုကိုလွတ်လပ်ချောင်ချီစွာပြုတ်မှုနေထိုင်လျက်ရှိခဲ့သူဖြစ်ပါတယ်အထူးသဖြင့်တော့ထိုမျိုးကလေးမှာရှိတဲ့ပစ္စည်းရှင်သမီးပြိုကလေးများဟာမိမချော်မိမလှလေးတွေများပြီးတော့၎င်းတို့ဟာရိုးသားတဲ့မိဘများမှဆင်းသက်ပေါက်ဖွာလာကြသူများဖြစ်ကြပါဗျ။အိမ်ရှိလမ်းမကိုပင်လမ်းထွက်ရေးမလျှောက်ဝတ်နဲ့အိမ်တွင်းမုံမကလေးများလည်းဖြစ်ကြပါဗျ။တချို့သောကာလသားများဟာ၎င်းမိမပြူလေးများပေါ်မှာမိဘချင်းကလည်းဆေးဆက်၍မရကိုယ်တိုင်ကြိုးစားရန်လည်းအချက်ကမရတာနဲ့အောင်သွယ်များနဲ့ကြံကြည့်တဲ့အခါမှာလည်းအဆင်မပြေကြတဲ့အတွက်ဆွဲလန်းသည့်အာယုံကိုအတော်မတတ်နိုင်အောင်ရှိနေပြီးအကြံစီအမျိုးမျိုးထုတ်ပြီးကြိုးစားပြီးနီးလန်းရှာကြတဲ့အခါမှာတော့နိုင်နိုင်ချွတ်ချွတ်စုံစမ်းတတ်တဲ့ကာလတံများဟာဘိန်းနော့ဆရာဥညိုတုတ်ကိုပီရစေအတွက်အစွမ်းအစထွက်လို့ညာစုံစမ်းတမှုပြုကြပြီးဥညိုတုတ်ကလည်းဝင်လာတဲ့လက်ကိုမပယ်လို့တဲ့အတွက်မိမိရဲ့အောက်လန်းပညာနဲ့စီမံထားတဲ့ပီရစေများကိုတူတူတိတ်လက်သိပ်ထိုးပြီးပေးပါတယ်။အချို့ကာလတံများမှာစေအစွမ်းပြ၍ရာသွားကြသည်တွင်တစားထက်တစားအကြံကုံလက်ပန်းကျနေတဲ့ကာလတံများဟာရက်ကွက်မှာဥညိုတုတ်ပီရစေတကူထက်မြတ်ပုံကိုကြော်ညာမကမ်းရပင်နဲ့နာမည်ကြီးလျက်ရှိနေပါတော့တယ်ချစ်သူအတွက်နဲ့အကြံရခက်နေတဲ့လူပြိုလူရွယ်တိုင်းဆရာကြီးဥညိုတုတ်ကိုကြည်ညိုစွာလာရောက်စည်းကပ်ပြီးမပြတ်အောင်ပူဇော်ပသလျက်ရှိကြပါတယ်သို့နှင့်ပင်စေးနှင့်ဝါးနှင့်ကူ၍ချစ်သူနှင့်နီးရအောင်ကြံဆောင်ကြတော်လဲအများအပြားအလေအလက်တန်းစားမိမပြူလီများကိုသာအဆက်အသွယ်အသွာလာလဲကူတော့ကြောင့်ကြံစီခွင့်ရပေမဲ့အိမ်ထဲကအိမ်ပြင်သို့ထွက်ခဲလာတဲ့အထက်တန်းကြသည့်ကျွဲဝချမ်းသာသောသူတို့ရဲ့တမိပြူအချောလှကလေးများကမူမိသူကားမှမတိုးနိုင်မကြံနိုင်နဲ့လက်မှန်ချနေရပါတယ်တို့ရတွင်လွန်ခဲ့တဲ့တစ်နှစ်ကျော်လောက်ကစပြီးဘိုင်းကောင်းကြောက်ဖီပြည့်ရည်လိမ်ပါတယ်မိန်းမပြူကလေးများဟာမိသည့်ကံမျိုးစိုက်ကြရှာသည်မသိပေအချို့မှာအိမ်တွင်းကအိမ်ပြင်မထွက်ရုံမကအပြင်ကဝင်လာသူတို့နှင့်တောင်အဆက်အသွယ်မရှိဘဲနေသည့်ကြကအချက်တကွဲအကျိုးနဲ့နှင့်အဖေမဖော်နိုင်ဘဲတားသမီးမွေးကြရရှာပြီးတော့အချို့မှာလည်းမိမိကိုယ်ကိုပင်ဆွန့်ပစ်ပြီးအသက်ကိုအရှက်နဲ့လဲသွားခဲ့ကြပါတယ်။ရင်းတို့အင်နရေရှင်အပြူကလေးများရဲ့မကြားမမနာတာအဖြစ်မျိုးဟာအဘယ်သို့သောအကြောင်းကြောင့်ဖြစ်ပေါ်ရသည်ကိုမိသူမှတတ်အံ့မပြောနိုင်အောင်ရှိကြပါတယ်။ကာယကံရှင်မိမပြူကလေးများမှလည်းမိမိတို့ရဲ့အဖြစ်ကိုမိမိတို့ပင်မသိပဲမိဘလို့သူတို့ကရိုက်မောင်းပုံမောင်း၍မေးတဲ့အခါမှလည်းမပြောနိုင်။ချော့ချော့မော့မော့မေးတဲ့အခါမှလည်းမဖြေနိုင်နဲ့လှိုင်းလှိုင်းကြီးသာငိုကြွေးနေကြရှာပါတယ်။အချို့မှာအသက်ကိုပင်ဆွန့်ရှာသည့်အဖြစ်ကိုအယောက်ခံကြပါဗျ။မိသူတဦးတယောက်မှမိသူနှင့်ကျူးလွန်မိကြသည်ဟုထုတ်ဖော်ဝန်ခံခြင်းမပြုနိုင်ကြသည်က၎င်းမိမပြူလေးများအတွက်ကံတူအကျိုးပေးတဲ့သူဖြစ်ကြရပါဗျ။ကလေးမများမှာလျက်ပေါ်လော်လီ၍ဖြစ်ရသည်ဟုထင်ရန်လဲခက်လှပါဗျ။မိသူမိဝါနှင့်ကျူးလွန်မိပါသည်ဟုမေးမရကြသည်ကလည်းအလွန်ပင်ခက်နေပါတော့တယ်။ဤကဲ့သို့ထူးဆန်းတဲ့အဖြစ်ပြက်များမှာမျိုးကလေးအေးချမ်းခဲ့သည်နှင့်အမျှအရစရာမရှိအောင်ပင်ပူလောင်နေရပါတော့တယ်ဟေ့ဖိုးပြောလို့ညငါအိမ်ကိုဘယ်သူလာလဲဟေ့မနေ့နေထမ်းဖျားလောက်ရှိမှရောက်လာတဲ့ဥညိုတုတ်ဟာဖိုးပြောနဲ့ငတိကြီးတို့ကိုလှမ်းပြေးမေးပါတော့တယ်ဖိုးပြောနဲ့ငတိကြီးတို့ကတော့အိမ်မှာပဲပြုံးနဲ့လက်ဖိတ်ရေးချမ်းတောက်လျက်ရှိနေကြပါတယ်ဩဆရာပြန်လာပြီကျွန်တော်တို့လက်ဖိတ်ရေးတောက်ရင်မျှော်နေကြတယ်လာဆရာဟောဒီမှာပဲပြုံးပကံကလေးဦးဦးဖျားဖျားဆရာစားဖို့ခွဲထားတယ်အေးအေးစားတာပေါ့ဒါနဲ့ငါ့ကိုဘယ်သူလာမေးသေးလဲတခြားသူတွေတော့မလာဘူးဆရာရဲ့ထုံးမောင်ဆိုတဲ့ဆရာကောင်လေးတကောင်တော့လာမေးတယ်ဗျကျွန်တော်လဲမနှက်မလာအခုတော့ဆရာကြီးမရှိသေးဘူးလို့ညတော့ကပြောလိုက်တာနဲ့စိတ်ပြက်လက်ပြက်ပြန်သွားလေရဲ့ဗျဒ
จีกองเลี้ยงเอาติดกันนี่เลยงูรีกรอดาเลยไม่อาฮาบีตู้ใจนี่เลยกองมาเลี้ยงเลยตู้พยายามใจบาร์เลยถ้าเป็นแม่หน้าอุ้งหน้าแผ่มีบาร์อยู่แต่บ่มาดูโลโคยาไล่ผู้โคราวไม่อยากรู้เลยกว่ากองมาเลี้ยงอัดดอกกองมาหนีได้ถ้าเนี่ยเป็นเอาจีลาลากันนี่ได้กันละทุกแก่ตู้เปียวบีเป๊ะเปียวดิสงสารยังแล้วพี่ยังไปกันกูประสานอาตีบาร์เลยโอ้ถ้าจะงูเสียยังกองเลี้ยงเทมาเลยงูสักกูรีจะทักจีกันอยู่บ่ะเฮ้โหล่ะไอ้ลูกว่ากองเลี้ยงเลยอัดดอกสวยนี่เลยเสียเอางูปีบังเลยมีอะไรดีกองเลี้ยงมีบ้างมีอะไรอัดดอกพิซซี่ป๊อบอะไรถ้าเนี่ยมีเสียยังกองมาเลี้ยงมีบ้างดีอะป้าจังตัวผมมาดูยาอะไรมาตีบ่าวกว่าเย็นวันเราลูจีจิมียาเกย์ซาตะคุณเองสักห้ามีอะไรเปลี่ยวอะไรเฮ้ยถ้าเป็นแม่กองเลี้ยงเนี่ยกองมาเลี้ยงเรามีแต่มาเปียจ้าบ่าวถ้าเพียงเล่นลูกปีไล่ป้าเสียยังเอ้ลูกปีบุบาเบ้ถ้าเธอกำมาเลียดีมีอุบมาโรลาซงช่อซงลูทอมาวาเปียวเลยตู้ยี่สามุเปียวตลาโรมาตีหูเฮงาเล่มาเมียนบุเบบุแต่แกลูกตู้เปียวตลูช่อซงลาซงส่วนเนาะทอมาตัวงาโรลูกมาปีลูบุเฮบาพี่ลูกร้องเสียยี่มีนูกาเล่เสียจังตีด้านเอกเวโอเสียยี่กำเลียงวีรีเล่เสียเอากระโดดหนีดามาเนื้อหลีเอ๋ลีกว่าถ้าเป็นแม่กาวมาเลียตุรุปย่อตะลาวมาสายเลยงาตัวก็ยิ้มจีบาบูเอ๋ดีแกลุสานี่ยันดาตะคุรอชีดาบ่งาอลูปี้บีเนาะท้อมองละเทอเปลี่ยนไปไล่ยอมบ่กว่าหุเตเสียดามากาวเลอลูแลปี้เสียอลูแลปี้ณอู้ณแผ่อโจชีมาบ่เอ๋จี้ลุจ่าดาบ่กว่าฮะเปียวยินสู้ยินเนี่ยโหมาท้วมหมองลาหนิบิอะตาหนิจะฉีหลั้นเตตั่วบาล่ะบาเมียอี้จี้ล่ะแลไม่ติวทูอไข่มาอะตาผิผิญะลงกองกองหน่ารันบ่บ่ยินอึกกะกะเนี่ยหลูเดียวหาอู้หยุดตกไอ้เนี่ยกูอี้จี้จี้ตกปะเนี่ยวนลาแก่บาเดเสียจนญาญาลาเมดีเดเสียมาชีวุสู้ลุเอเสียอคู่เวยอกตะกั่วมิ้นปะยี้ปะยาเนี่ยบาเมียอี้จี้ล่ะตะเลจีเลยเสียไอ้ถ้าเจ้ามุปี้ล่ะล่ะสู้ซ้ํามาอ้งกว่ามะหล่าอีโดอมีเผีเรียะลิวาซูอู้มาရှင်ปิ้วปะซิงคันลุบผู้สู้บีမျိုးแตกပြီးတော့ปริခေยากုံนี่ตั้วเวจาเร่บ่ะมะเนี่ยตั้วจาล่ะเสียไอ้ไอ้มามะหล่าอีเนี่ยไอ้บ่แม้มาอีเดียวไปจั่นเลยจนเอาด้วยเอมตันอขึ้นตานี่ดาเวฮะถ้าဖြင့်กองมาลีโอมีคู่ปี้บ่าတော့ล่ะอ๋อเสียเยขอไล่ตามามาပြောบานี่တော့ตูเนี่ยตุ่ยแลอัจฉิงๆขอดาบ่ะเวสาเน่ยีบีขอดาริยาတော့မပြောနိုင်တော့ပါဘူးသူကိုကဘယ်လိုများကောင်းမှမသိဘူးဗျသူတို့မျိုးရိုးမှာခိုးရလိုက်ဘူးတဲ့သူမရှိဘူးတဲ့သူလက်ထက်ကြမှာအမျိုးကုံမပြတ်ပြရစေနဲ့တဲ့ဒီလိုကြီးပဲတင်းပြီးတော့ညင်းနေတော့တာပဲဗျအေးဒါဖြင့်တကယ်မချစ်လို့ထင်ပါရဲ့ကွာဆရာရဲ့ချစ်ပါတယ်ဗျချစ်လိုက်တာမှတုံးနေတာပဲကျွန်တော်သူချစ်တာကျွန်တော်သိပါတယ်ဆရာရဲ့အတင်းအဓမ္မဆွဲခေါ်ဖို့ကြတော့လေ तू ကအိမ်ထဲကအိမ်မြင်အောင်မထွက်တာခက်တယ်ဆရာရဲ့ဒါကြောင့်ဆရာကိုအားကိုးတာပဲဆရာရဲ့စီးအစွမ်းနဲ့ဆိုမလှကြီးကျွန်တော်စီကိုအလိုလိုလာအောင်လှုပ်ပေးနိုင်ပါတယ်ဆရာကိုနောက်ထပ်ငွေ1000ထပ်ကြတော့ပါမယ်ဗျာအခုလည်းငွေ900ပါပါတယ်ဆရာကြည့်ကြည့်ပါအောင်ဦးညိုတုတ်ဟာမျက်မှောင်ကြီးကုတ်ပြီးတော့နှာခမ်းမွေးမုတ်စိတ်ငွေတို့ကိုတန်ရင်နဲ့စဉ်းစားလျက်ရှိနေပါတယ်တစ်ချက်တစ်ချက်ကိုထုံးမောင်လက်မှာငွေစက်ကူများကိုမျက်စိကရောက်သွားပြီးတော့တစ်ချက်တစ်ချက်မှာပြီးစီးခဲ့တဲ့မိမိရဲ့အကြံအစီများနဲ့မိမိအောင်တေအောင်သာစားခဲ့ရဘူးဒီများကိုပြန်လည်စဉ်းစားနေမိပြီးတော့တခါတလေလေငနီငနဲ့ငနွားတို့ ਨੇ နောက်ဆုံးမွေးတဲ့ရဲရဲတောက်တပည့်တန်တိုင်တို့ရဲ့အစွမ်းတွေကိုသွား၍တတိယလျက်ရှိနေပါတယ်အထူးသဖြင့်ကသူ့ရဲ့တန်တိုင်အားတပည့်များအနေမှာအစွမ်းအထက်ဆုံးဟုယူဆထားတဲ့အတွက်တပွဲတလံပွဲဆန်းရရင်ကောင်းမလားဟုစိတ်ကူးနဲ့ဇယားချ၍နေပါတော့တယ်ထုံးမောင်ကတော့မလှုပ်မရှက်နဲ့ငြိမ်သက်စွာစဉ်းစားခန်းဝင်နေတဲ့ဆရာကြီးဦးညိုတုတ်ကိုကြည့်ပြီးတော့အားမလို့အားမရဖြစ်နေရှာပါတယ်ဘယ်နဲ့ရောဆရာရဲ့ကျွန်တော်မှတော့ဆရာအပြင်အားကိုးစရာမမြင်ပါဘူးဗျာဆရာကိုအင်မတန်အားထားနေရပါတယ်တစိတ်ကျွန်တော်ကိုတနာသဖြင့်ကူညီပါဗျာဆရာကျေးဇူးကိုမမေ့ပါဘူးဒါနဲ့လည်းမပြီးသေးပါဘူးနောက်ဆရာလိုရဲဆိုရင်ဘာမဆိုကျွန်တော်ကတာဝန်ယူပြီးဖြည့်ဆွမ်းပေးပါမယ်ထို့ကဲ့သို့ရေငတ်တယ်လို့အထက်ထက်ပြောနေပါတော့တယ်ဥညိုတုံမှာအင်းမလှုပ်အဲမလှုပ်နဲ့တွေ့ဝင်မြဲတွေ့ဝင်နေရမှာထုံးမောင်ကိုခက်တီတီလှဲ့ကြည့်ပြီးတော့အေးဆရာလည်းဒါကိုပဲစဉ်းစားနေတာကွ
ถ้าพี่เลยขมิ้นยันเลยเจสุพิบีลบเอาเสียเอตุ้มีบารีมาชีรงเจ้ามาสะสมขยี้ยาวมาบีอาเอลีกเว้ยเมื่อโลบีอาบามีถ้าเป็นเมื่อเสียมาถ้าเป็นเรื่องชีดีเลยตุรุโลบีมาดีกิสาเอาเมียมากว่าพอดีอากูพูดเบลูกงกันดีจีรุลาตุรุตัวเล็กจังเจสุตีมาบ่เสียเอกูพูดเบลูเนี่ยกูดีจีรุตัวงวยเดียสิจังว่าเจสุสับบามีผู้เบี้ยวเนี่ยกันดีจีรุมางวยเดียหูดอแต่หามยาลูมาอย่างนี้ตัววิ่งวิ่งพิ้าสีบาร์เออุนยูตัวก้าเอ็มลูเอ็มลูนี่ยามาตอนนี้อากูสู้ไซจีวีที่ก้าวหน้าก้าวเนี่ยมาก้าวกว่าเมื่อมันมีไหนเนี่ยง่ายจะไปอะไรง่ายเอาชีดีเลยตุรุก้ามาก้าวมาลีอุเสียสิยังขอลาไหนมาผู้เบี้ยวเนี่ยกันดีจีรุอารอก้าวมาลีลาโรแล้วมาเอาเช็ดด้วยก้าวเอบูเราไปมาแล้วมาแกงอะไรยามาฮะทับพี่เสียดบ่จ้าดูเลยป่ะอามันอะไรเนี่ยเสียเอ็ดลุชีเรกเว้ยไม่เปลี่ยนงวยเดียวเลยที่นี่ยังอยู่แค่เสียเอ็ดเบรดด้วยจุ้ยมวยทายาเรตันที่สาสีกันเลยไม่อยากขันบีบอกว่าเอริด้วยกันยามยามเราไม่หูเบากว่าตันที่ลงด้วยลิงอาเช่าอย่าสุดโตบาบีโอ้แต่เราไม่เสียเอซูซูกับโยโย่บอกจะน้องมุกผู้ด้วยพ่อปีท่าเรจะบาร์อยู่ยาวนานสิเดฉันออกมากูไปงวยต้องทำอย่างสิบาร์เลยมีบาปเจ็บสิมาที่เป็นเนี่ยย่านไหนมาเลยเสียเอ๊ะตาเรามาปีเดียบูกว่าเสียจ่วยเมียกระดิกหายเอาไหมงวยเจี๊ยมาขุดเด็ดชาเกยสาบเสียลูราตะคุกูจีบิวซาปีบาเมียสุริยกระดิบเอไอ้ดีกระดิบวัวท่าไหนมาล่ะฮ่าทารีอาร์ก็ขั้วเสียเอ๊ะเสียจ่วยสุเสียกากระดิกหายเนี่ยเสียจ้าวมาขุดเดียบูกว่าอากูเลวๆกรีกแค่ไม่แม่เนาะข้ามาแค่ๆยังยังพิจิมพิจิตรได้เนาะมีเสกุไม่นายเอล่ะนายมาเรียเสียเอเสียลูเรสุยบาพิพิจิโนตบพอดูจีบิวซ่าสาวยาบีมาบ้าเอ้ก้ามีถ้าพี่มีก้ามาเลวดีนี่ขอเจนละเจสุบาเรียเสียเอแม่แม่นี่อาจารย์จันโอว่าวันตาลีบาเบดีนี่ยังดีนี่ตะขาเรวิยาวขอพี่มาเบแกก้ามีดีนี่ยังนี่มีงาสีละแกเราไปงานเนี่ยดูนิวเวนยี่เดียวเฉิงอูงูดันช้าตองบอกตัวมั้ยปะงูดันช้าตองอเมริกาเสียเอ๋ดีตองมาบากิสัตว์ตัวมาโดนเสียเอ๋ดีตองเอ็มดันเจ้าเสียกองเนี่ยมาหูละแต่ช้าเนี่ยสุมาเก้ามูลาเสียไม่มาตีบาบุกว่าดีตองมาบากัดเป็ดเยรีเนี่ยงานเนี่ยนี่เดอเองจะลงสีเดอมีกิสัตว์อยู่หูมาตัวลงมาเอาเมียมาแต่เนี่ยมีอาเจ้าแต่ละฮ่าฉันนอนดีเราตุยมันเนี่ยบาบุจำไม่เลยเอ็มตันลูบย้อมยานี่เด็ดดองสุดรอบีอันนี้ปอบเปล่าไรจันโอรู้แท้กูไม่ไหลจะสู้ยิงลูกอาบยาเอามาเลยกว่าอากูเรียสู้ยิงได้เลยนะแกแกเสียเปียบยามเองไอริดองมามาชีเดนฮานาบาวะตัดสีเตยรีฮะเสียเอ็ดเบรุยเบเสียก้ามาเช่ามาแสนจานเอลูบย้อมทายชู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 อัตนาไม่มาจ่ายอาบาบูโอ้ที่ดองมัวนานาบาวะริวเสียไหนเนี่ยสู้อารมณ์ยาถ้าพี่เสียไอ้หนี้ตองมามาญาบัดดิตะคักๆเมียได้มีอเซ็งอหนีอวาริอ่ะบ่าเลยเปียซ้องกวยตับซ่าล่ะแลไม่ห่มไหนนำมีบ่าวหลูตะชูอ่ะပြောจ๋าเลยเอ้อล่ะแลเสียเยนัดตะเป้ไปเวล่ะเอ้เลยกว่าดิโลเว้ยสู่บ่าတော့ดีงูตันจ้าตองตะตองลงมามาเสียอานาရှင်เมกว่าบ่ามาไม่จောက်บ่าเนี่ยนอกซ้องกว่ามิ้งกองมาเลอะอวีขอปี้ยินแลตู้มีบ่าดิไล่ช่าหลูตะนี่เปลี่ยนตุ่ยมาดีตองมามาเอ้ๆหนีจ๋าเองบดุมาแลไล่ไม่ช่าวนมูတကယ်လို့လာရှာရင်တော့ငါတပည့်တရေတွေကို6လှမ်းလွှတ်ခိုင်းမှာပေါ့ဆရာအလုံးစုံဖွင့်ပြောမယ်ကွာဒီတောင်ပေါ်ကိုဘယ်သူမှမလာမို့အောင်ငါတပည့်တရေတွေနဲ့တောင်ပေါ်မှာငကူရှိတဲ့နာနာဘဝတွေကိုပေါင်းပြီးတော့6လှမ်းခိုင်းထားတာပဲအေးဒါတွေမကသေးဘူးကံပက်လက်တင်းချိုင်းမှာရှိတဲ့တရေတစီတွေကိုလည်းငါတပည့်တရေတွေနဲ့ပေါင်းပြီးတော့စူညံတောင်းကြံခိုင်းထားတာပဲတေတွင်းရေကန်ကိုစောင့်တဲ့တရေတွေကိုပေါင်းပြီးတော့အဆက်အသွယ်လုပ်ပြီးကံနဲ့ဆင်းလာတဲ့မြလူကိုစားစေတယ်ကွာဒါကြောင့်ဒီတဝိုက်မှာအထူးလူကြောက်များနေကြတာပဲဟိုးအရင်ကတော့ဒီငိုတန်ချားတောင်မှာနှရဲကျန်းလာတော့အမှန်ပါပဲဒါပေမဲ့လည်းကာလကြာတော့မရှိတော့ပါဘူးလူတွေကရှေ့ရနာမည်ကြီးပူတာနဲ့ပဲလန့်နေကြတာအခုလည်းဒီနတ်သူရဲတွေပါလို့ဆိုတာမရှိပါဘူးသူတပည့်တစီတရဲအနှဲငယ်လောက်ပဲကျန်တာဆရာရဲ့တပည့်တရဲတွေကိုဒီတောင်မှာနေရာထိုင်ခင်းချထားလို့ခုမှပြန်ပြီးတောင်းကျန်းလာတာပါမင်းတို့မျိုးကလူတွေကတော့ရှေ့ရအတိုင်းပူဆိုးလာတယ်ထင်နေတာလေတကယ်တော့မဟုတ်ပါဘူး
เสียดเบรียาวมาปูซูลาราเบกว่าแกดีลูกพูดเบียวเราไม่ตีบีมาหรอล่ะไม่งูเจ้าลูกเบียวนี่ด่านอ๋อเป็นลูกนี้เนี่ยมาเรามาปอกจ้าสิเนี่ยแกยี่ปอกจ้าลูกชี้เลยไม่เอ็ดแต่เชี่ยมาเรามาเข้าพูนอ๋อชั่วโมงอ่ะเสียจีกูจะซิงซิงเจ้าหนุ่ยลาบาร์เลยงาเราลูกบ้ามาบีหูด้วยมีบีรอตามยูจีฮะสูเลสูซาเลยูสุดลูกป้องขัดเดฮาจีเบย์หูด้วยนี่บาร์เลยชั่วโมงมาเราชั่วโมงอ่ะจะนอนตัวเราเสียชาบาเสียเย่ทุกเกดูอุณหภูมิว่าอามาขันไล่ยาบาร์เลยเอ๊ดับเชลเมนส์ก้าตันยูจีฮะสีดายูบีรอเนี่ยนิวลาเคโรเข้าบีละโอเคเสียชั่วโมงมาเชตุยิจามัลลาอีกเลยเนี่ยมีอันดีเซลลูจีอันตัวมีดีเบกูมามาตุยมีอันไหนดอกเบอุณหภูมิกูเย่วงสว่าอามาขันบีเปลี่ยนราคาอย่าบาร์เลยทุนี้ญาก้าทุกหม่าไม่ปีโดไล่อย่างอลิงเกมเลียชีนี่บาร์เลยลากวยอเพ่งนี่พี่เด็ดด้วยตัญญาลงผู้เลยอลิงอย่างกูมีอลิงเสียรอมาชีบีทุกหม่าว่านิวินยีเดียวเชิงเรียกเสียจีเนตูงูดันจ้าตองบอกูยาวราคาปีโดผู้เบี้ยวเนี่ยงตีจีรัวรอทุกหม่าปีทาร์เลยไม่จีลิมยานเนี่ยมีอุศมาชีเลยยัดใส่มาอามีเมียมยานเนี่ยดูนั่นจังยิ่งเข้าบาร์เลยชั่วโมงอ่ะอุณหภูมิตัวเย่ลดฐานะพี่เดียายีสันเต้นังลีกูจีบีรอแต่เช็ดเช็ดนักเข้าชมวิวนี่มีบาร์เลยมาแล้วมาแกงอ่ะลูยูซูปงจีกูละก้าวเปลี่ยนตลาดเข้าโนเพียงปีเดียเต้อุกลีกูละก้าวเปลี่ยนเปลี่ยนจีบีรออุณหภูมิตัวกูที่พี่เนี่ยยงเสียสะสมมีลาบาร์เลยนี่วิญญาณเช่นพี่เดียตัวเล่มีมีอันนี้มาเมื่อไงจีกันเนี่ยพี่ตั้งตัวจ่ายจีมาเรื่องกางเทิดแทนจีมีอากูมาจากขนาดมีอะไรจีเพียงมีเมียตัดดีกาวนอเลยกาวนอเป็นจีวีเจ้าตีเมียตัดเพี้ยเพี้ยนท่าเลี้ยสีนี่บาร์เลยทุกอย่างเลยลูลูเมย์ยูซองลากเร่ข้าจะมาทำยังงูมาจากขนาดเวอากูอาท่าอันนี้เลิกกับเซนต์แต่มีนี่บาร์เลยอุณหภูมิเลยสัจจะเลดลูเลนี่เดสกอเรมากาวงูมีอากูสัตว์สุภัยกาวเนี่ยเมนท่าจีเนี่ยมันน้ำมันนี่มันมุ่งนี่เด็กขามากาวงูมีมือเรมามีเซนนี่วารีฮะพี่อากันเนี่ยเซมเปียต้าวหลังเลี้ยสีนี่บาร์เลยเด็กเล็กประมาณจันทร์วัยมารอแล้วเขาบีเอาเลยจ้าเลี้ยงแต่เงี้ยยาเลี้ยสีนี่บาร์เลยทุ่มเอาเลยมันนี่มวยมาถ่ายบีเอาอุ้งยูตัวลูกตัวเมียกูจีเองมีอุปมาเนี่ยอาการเมียเรามีเอาเมียจังกูเส้นสายเลี้ยสีนี่บาร์เลยโอ้เลสซาตโดมีเนี่ยเรามีเอาเนี่ยดีกูรอยแต่เปกูทุกเกิดตัวตัวยี่ยูบีเอาอีมีเอาหนูดีอุ้งยูตัวลูกลูกตัวขารังพี่บอกลาดีหูเลยสิกาด้วยมีบาร์เลยตัวนี้มีเชิงอัดซาทัดซากงลงเก็บผีบาร์เลยอุณหภูมิเลยแม้ไม่เช่นลูกกูจีน่าเต็มยันหันเลยยาเซบีโดทายามาทับีทอมเอาหนีกูเช่าลาเขบาร์เลยเกี่ยมองทอมเอาเมนต์ตัดดีอัดโอชีบงยาเลยเมนต์อัดเบรียวจีมาละทุกเกิดอุปยงตรงตรงมีน่าท้าจีเนี่ยมีบาร์เลยทอมเอาอะไรมาจีวันบาบูหูมาสู้จีเนี่ยด้วยยูยูเปียโนจีเจมาเอเซียชาวเลนีโนจันโอ้อะไรดอดาขจิจีเย่เนี่ยบ้าโอ้นานาบอกว่าหูดอดาจีนี่ลูกละก้าบอกกูเก๋ๆยูยูไปเปียร์ละบ่มาเช่าหลังสิยาบ่าวทุกเกิดสูบีแต่พักกูมีหน้ามุลีเก๋ๆเงินนี่ดูเงินนี่ดูเงินว่ารู้ละจ้ะง่ะนามายันอีจ้าซะฮอร์ยังง่ะจะไปเลี้ยวมินูปงเปียร์เลยทุกเกิดเปียร์เลยอย่างนี้ชั่วโมงเองมีสีมาจีมาทว่าใจเนี่ยสิ่งยึดมีอาจารย์ถูกลาเลยกูจีรีเนี่ยสีแดงมีเจ้าหนี้จ่าเลยตาเย็นนี่ตาเย็นเนี่ยตาเย็นกันวะจูนับเป้าตัวตาเย็นมีกูเปียตาส่วนมีด้วยยาบาร์เลยทั้งหมดฮะจูนเจ้าจีพี่ยามาเอ็นรีเอียฮันเปียจีนี่ยาบาร์เลยเก้เมนูเก่าหนึ่งตานายเนี่ยดูไรตัวกูยี่สิบสี่เลยกูยี่เกจัดทุกสุดที่ด้วยตาเย็นต้องเอาดูเลยเปียคะแนนเปียกูตัวจ่าบาร์เลยอุณหภูมิเลยตานายกูขอบีรอตาเย็นตานายมาอยากเห็นตาเย็นต้องเอาแท้ยศจันจงปงยาดีกูตุยยาบาร์เลยปุยทำยาปงเลยยาบาร์เลยลงเทจีบีทูเทจันนันเนจีบอมางงๆทางยืนดีเลยมุยมีฮะชมยาเลยอจีมีกูใส่ท่าตะเกดูชินีบาร์เลยชมมาฮะตานายกูจ้าจามาจีเอโร่เราอ่ำพี่ลาบาร์เลยเจ้าสิลงลงชีดีมาเข้าไปเมลเลยมีอาเชสูว่าลาเรตัวเซมปีลาเรตระวากูจ้าจ้าจีมีลูซิมาชีอ่ำพี่มีบาร์เลยอุณหภูมิเลยตานายกูขันยาอ่ำมีเนตันจีเนมันลายเองกูแล้วยังมีมันลายกูเลี้ยบยาอยู่ลูบาคอลายันจ้ะไม่โดนเปลี่ยนไรบาร์เลยตอนนี้เลยอู่กางกูยูบีอยู่ที่ปีบาร์เลยอู่ยูตัวก้าเกตัวรอมันลายอยู่ยี่จีเดบ้ามาเสียงอ่างอ่างแทนยาวสองจิงเกอร์
งานนี้รู้ดีสุดเลยไม่แน่ดูขอตัวงานลุงเหี้ยวกันเลยน้าหน้าไล่ปีเราสองชั่วเลยไหมตัวรอทุกน้าแทบเปล่าไล่ปีน้าแต่นายเลยเปล่ากวยตัวบาร์เลยเชิงอารมณ์ยันเนลามีพี่ปีรอทุ่มเอาหามีมีเล็บเป็นนายกูและในใจมีอย่างในทุกจีบีสนหนายคุยนิดเดียวด้วยสียาบาร์เลยอุณหภูมิในทุ่มเอาหนูฮะเตะอุ้งเชี่ยมาเมาเนกูสู้ใส่จีบีมาหลายกูสามเหี้ยวเลี้ยสีนี่บาร์เลยทุ่มเอาเอสเซเทอร์เองมาหลายล้านเลยอีดาวมารวยนิดเดียวนิดเดียวเส้นสายเลี้ยสีอ่ะนานาบาวาตัดสีเดียร์รีจานให้มาหลายกูมาทารุเลยสี่เมียจังเสียอุณหภูมิกูต่ออังเปียวจีบีเต็มโดยกูขอตัวมีหูสีเป็นเพียทาบาร์เลยเฮ้ยมองทุ่มเอาเอจมีละฮ่าเป็นเอจยามาเลยเสียเอ้ลาลูกอะไรกว่าเอ้ท่านเนี่ยเปลี่ยนส่วนอ่ะมาวันนี้อัตลูลูกกับบาลีฮะชั่วโมงฮะเสียอุณหภูมิยังเปลี่ยนสิ่งกูแล้วในจมีเนี่ยทุกจีเอ็คมาเจ้ามาพูดเส้นเดินสีเดียแต่ยังตันได้ฮะตรีเอ็คเลมียาเบ้เอ็มวิชาขนาดยาตัวเกิดดูพี่นี่เดี๋ยวมาลายกลิ่งกูแล้วพี่ยักษ์ยักษ์ส่วนยูโคสังลาลูกตุยอาบาร์เอมาลายเย่หน้าหน้าการอผู้เบี้ยวเนี่ยงัดจีจูกันยิ่งแต่สวาไลปาลาลูกตุยอาบยามาร์เอแล้วนี่จะมีอย่างฮะเลี้ยงอะไรทุกจีไรทุกเพียงชีสเซนเอาเซนลานี่จ้าเร่เช่นอย่างลงส่งลูกเงียบีสิ่งที่เขาอยากดูประมาณนี้สิ่งไม่พิโรสเป็นพายาเนี่ยกบูกอยู่ไล่ลาเร่มาลายฮะนักูไล่ยามาเห็นที่ซาซานี่ตนาเสียตัวเองลีกูสาวนี่บาร์เร่สาการอ๋อมาลายกูตามันยาหูเทงเร่อุนยูโตฮะแต่ยังตอนนั้นเอามาตรีเกนส์ว่าไล่บาลาเร่มาลายกูมีไล่ยาเร่ขนาดมาโรนี่มีสิ่งอายุงูเปลี่ยนแปลงตรงหลังเช้าเช้าสีบาร์เราเลยมูลากาเบนมาเก้าหูกูอามันอาจจะพิวเกเรตุยมาจิตอุปยติอาลโลซวาเบนทูมิโอกลิมานี่มีตัวมีสัตว์สัญญาบุตรไม่มาพิวเกลิมาแท้สาวมีอาจจะตานิดูมาใช้กลิ่งกูตัวน่าจะลีจินหูสิ่งตัวงานยิ่งอยู่ไล่บาร์เราเลยอันนี้มาเราสอดแท้แต่ส่วนในสาวมีอันเดียทูมังกูรังตรีมียาเบลอบาจอสวยยินดีบาร์เราเลยเสียเสียมาลายบาลาบีฮันจาราเบียเสียใจสุจีบาบีเลยฉันเอาปลุนีเนี่ยมาขอลูกเมียนะเสียส่วนจังอุลเวรกูบาลาราเบียเสียยิ่งทุกเกิดทุ่มมองกับอาเลียวันตาเปลี่ยนเลยมาอุ้งยูโตขาดรีบยังไม่ลาบีรอสมัยยี่เด็กคุยจีลาบีทุ่มมองกูมีนาทาจีเนสไซจีนีบาร์เลยทุ่มมองหายูดีเอ็มหูเปลี่ยนลาเรเสียจีกูอันโอวันเนสวาจีเลยเสียหูตรงลูกสวาขอไล่มีมาอุ้งยูโตเลยติดติดชะชาตรีเวนบีรอไม่มีเมียนาทาจีกูอันไหนไหนเปลี่ยนเปลี่ยนไล่บาร์เลยเฮ้ยเมียนยังไงนี่หัวลูดิชาวิญญาณเลี้ยบยาดิชาลานี่ล่ะตัวขอไล่ที่ไล่ไก่ไล่แม่ส่วนเลี้ยบยาแล้วมีเปลี่ยนมวยนอบุเอ็ดลูเปลี่ยนมวยลูชินตีอ๋อเมื่อง้าไม่มีอะไรพามาไม่เปลี่ยนเนี่ยทีนี้ย่าก็เลยไม่ช่วยเนี่ยง้าสักการน้ำมาถอยมีอีซาตีเลยไหมทุกเกิดดูอุณหภูมิก็ขัดดีดีแต่จีเนี่ยเปลี่ยนมีลมยามาไม่ไหลแต่มามาคว้าไปในไซจีนี่บาร์เลยทุ่มเอาเลยมาตัวเดียวสามยืนตัวบากะมาหลายอีกเลยแต่สงสัยยามีกูมาขานายชาเร่ด้วยยุบมามาลูกว่าไหมยังนี่ยาบาร์เราเลยตัวนี้มีแต่พี่บีลานี่เร่มาหลายอย่างเตอูเน่นี่แต่หนีลาบาร์เราเลยอุณหภูมิเย็นมีลมยาฮาเลยตากางกูมีเนี่ยจ่ายยังยีลาบินยาวมีตัววิ่งวิ่งตอกปลาเลี้ยสีนี่บาร์เลยทุ่มเอาจีไล่เด็กขามาเลยไม่มีไอพี่ลมาไม่มีจังตีเร่ด้วยอาเตตัวบีเฮ้ยมองทุ่มเอาเสียพี่ราตรีฐานอ๋อแต่ไงว่าไม่บ้ามาตัวมาเบียวเนี่ยตัวอัตรีไม่ใช่หรือปีรอเสียกูรันตู้เลี้ยบยาวเปลี่ยนตัวเองไปยามเลี้ยบยาวตัวเองมีมาไม่ยิ่งสาวไม่ขอบีรอน่าเลยล่ะอะคุเสียก้าตู้กูฮอร์รี่อันเอาคะแนนตัวเองมีรอต้องยันลงลงเลี้ยบยาวตัวเองยามเอริรอไม่งาเปลี่ยงาสาวนี่บอกว่าทุกทุกเบียวเลียทุ่มมองหาบ้ามาไม่เบียวตาเบ้แต่ไรด้าซีซินเดียวด้าพี่เดียช้าบาร์เอสาการอเลี้ยบยาตัวนี้เจ้ามีอาไม่มีการมัดดีเสียกาเลยมาเปลี่ยนเนี่ยไม่หลายอีกเลยปลาหลานเนี่ยตัวด้วยเชื่อเพื่อขันมีหูตาจริงดีบ่าวตัวท่ามียากันนี่อยากคู่เกิดดูเสียกันกว่าขันยาเรตัวยืนเนี่ยมาเด็กเนี่ยพี่นี่บาร์เลยตัวเล่ยี่ยี่ก้าชิดตัวเย่ตีเสียงพี่เด็กตัวทุ่มเอาหารอจะส่งเดียเส้นจีมวยนายงี้ไงยืดาเดียเสียบาร์เลยเลี้ยบยาตัวนั้นก็ต้องยาจามะต้องยามาเสกินมาขอมาเปลี่ยวมาที่ยาบุมาแก่ยาบุเอริซิโอมาสาวไหนก็มาเลี้ยอัตมาเชื่อมเออัตมาเชื่อที่ใจเอาเลยยูจันยองพี่ตัวเด็ดเด
ตู้กูตัวเองแค่มาต้องแย่ไปหลังทับอีกแล้วขณะนี้เสียเดียวเบลวินบีแล้วเลยบีอาตัวเองเอต้องแย่เสือเปลี่ยนทัวร์ลายค่ะก้าวมาเลียไม่ให้ลุลงลงพี่ตัวบีตู้กูขอลายมาลาลูบาลูสูลาปูลาเลยมาลูดอกไม่งาตีสูตีเชนสูเชนไหมทีเราต้องแย่มาเสกไม่ให้หอยเปลี่ยนไปมาสาวนี่ไอ้ถ้ามาเขาเปลี่ยนนี่บีเราต้องแย่ปีมาเปลี่ยนลายยาละไปทั้งหมดมาเลยสิ่งที่มันจะนายแม่เสียสิมันตัวยิ่งขันนี้อ่ะบาร์เลยสิ่งที่มารอเสียจีเอ็มยันทากูมีอาสามติงอาลาบีตัวนี้เลยตุลักเขาเทียจีพี่นี่เลยด้วยตัวผิวเปลี่ยนตัวขันยาเรามีพี่ต่อจากเขาเอาเมนจิ้งไม่ขันมีมิมิกูบูดามิมิเปียดเดนนี่บาร์เลยอุ้งยูดูฮะเจ้าอุกลีตัวงูยาวลายเรมลายกูขันเหนือกูนิ้วยูขอตัวบีจะฆ่ากูไปเลยบาร์เลยแต่ยังแต่ไหนมูชีเร่งนี้กันเนี่ยงน้อยสาชีดีรู้มาแค่ว่ามาเจ็บปีแล้วก็หนูเย่อัตราบอจิโกทิ้งช้าสว่าพี่เหี้ยสองเชียวนี่จะบาร์เลยผู้พี่เนี่ยงตีจิโรการอทมาอันนามาสก้าพังพ่วยบีพี่นี่จะบาร์เลยทมาเลยสิ่งที่ทิ้งเนี่ยเว่ห์ให้มาพี่นี่แต่ข้าข้าเลยผู้พี่รู้มีหน้ากูมันตีมันตาแก่แค่นี้บาร์เลยผู้พี่เนี่ยงตีจิโรฮะเย่ตะกูเนี่ยชาทุบเป็นตัวยืนนี่จะบีรู้เสียจีขันในเวนตัวดีกูเดียวนี่เดียวมีงบยาจ่ายดีกูทั้งหมดมีไรมียามาตู้เย่มาติงงามกูปูยขายมาสีบารอเลยงามไม่เดงาสัสมีเลยคุณงาตุยเดได้มาเนี่ยน้องงาหันว้าพิมพ์มาติพิเนบีงาเราเชื่อเสียก่อนในลูกกับมาชีบาอุ้มละงาตุยเดได้มาในลูกชีน้องงามขันบูทุกเดือทั้งหมดมาเสกุนเห็นเจียงวานิมีบารอเลยทุ่มยามกาดีเว่ยผู้เบี้ยวเนี่ยงดีจิรูฮาร์เช็ดเช็ดทั่วมองกูเตยอหลงเบี้ยวเนี่ยมีนัทานเนี่ยมาที่ลีซ่าจีเดจาวีรอแค่ว่ามาสาวนี่จ่าเนี่ยงนี่รู้จะสู้ทางกูเลยกระโซดันบาบาเนี่ยเฮ้ยกองนี่นี่นัวเป้าสาวลากว่าทุกแก่ตุลก้าเฮ้ยตาไหนเมียงาเสียจิวอาจาวีเตยอยู่นี่ด่าลากว่าทุกแก่ตุลก้าหน้าอุตวามลุดเด็สกามยากูสักขาสักขาจ่ายอะไรขามารอทั่วมองฮะฮู้บาบีงาเทนตุลบาเวที่กองยาเอาหลังเสียบีบียกมาย้ายใจหนาไปมาไล่มาไล่เมลีรองงามไม่ด่านเองไปยีเรนิชาบีเทมาเย่ทุกแก่ดูสิเทียนยิ่งอยู่บีรอเตะเสสนาอ๋อนาจีนิมิชาบารอเร่เช็ดตัวหางเอเด็กกูยาวบีรอเจ้ายงใจเลยมาชีรอบีพี่เด็ดด้วยข้าจารีกาด่ากูสวยมีบาร์เร่ทุกน้องมารอเฮ้ยด่าบาลูด่าเลยเขมยารุ่ยเจ้ากูน้าลูจาระละทุกแก่ดูคนนั้นเนี่ยทายวิออบาร์เลยผู้เบี้ยวเนี่ยงดีจีมาอันอาเต็มอีโร่บาลีมาทอมาบาพี่ด่าเลยทุกแก่ดูพี่ยาตาเล่เล่ไม่ยามาบาพี่ยามาเลยเขมยารู้ลูกด่าบาดบ่เลยพี่ทุกเช้ามาอุ้งยูดูเลยเทกาทว่าลาบาร์เลยอุ้งยูดูยังมีหน้ารอเขมยามีเอาเหม็นทาบีโร่คุณอาบาพี่จ้าด่าเลยเฮ้เอลูลูกนี่ก้าวมาลีทุกข้าพี่เลยไหมเนาะทุกแก่ดูมีหน้าที่มีหน้าฐานในเปียวยามาทั่วเมืองอุญโยตุกุมองกูเอาตัวดูมีหน้าฐานในจีนีมีบาร์เลยอุญโยตุฮะทั่วเมืองกูได้ไปบาร์เลยเปียงจีเนี่ยเปียงจีไลปีโร่มองทั่วเมืองคุเสียเล่าเนียร์เลยเล่าด้วยอ่ะมีด้วยเล่าเนียร์อ่ะมีสิ่งที่มาชี้ได้สิ่งยังมีอยู่ทุบยี่ไรสันสิ่งกูก็งงท่าปีโร่สาวสาวเสียอ่ะประมาณมีท่าท่าเลยก็ดีอยู่เลยเส้นสาวองลีไปเล่ามีอุ้มสูเสียสาวสุราชี้ได้กว่าทุกแก่ตัวเปลี่ยนขามาทั่วมองยิ่งมันขันในเนี่ยสงในดอกขันเปลี่ยนมีผิวมาอุ้งยูตุกันละวันเนี่ยกาบีแต่ส่งที่อากูแม่พูดไรเด็กขามาทั่วมองเลยยูดีจะตีเล็บดอกเนี่ยมีตัวบาร์เราเด้ที่รู้เนี่ยเป็นเราสงในดอกเชียงเมามีมีเย็บเมามีมีจ่าดีมั้ยที่ทั่วมองหาเอียกันโนลาตุลูพากันเนี่ยแรงอยู่โนลาบีมีมีกูสู้ยิงสัวปุยไปถ่ายแม่ลายกูตุยอะไรก็พยายามท้าทายไรบาร์เลยแม่ลายบาร์พี่ด่าเลยกูจะรู้เบี้ยวลาจาระเลยมาลายฮะทั่วมองตรียาลาลากูอายาวันตาพิชาร์เรมีนานีกูทั่วมองตรียาบีลาสู้เองลายาลากูทั่วมองเย่ทุกแก่ดูอาการปกตินักกูได้ชิคินยูยาจวามีชาวบาร์เลยทั่วมองฮะมีมีเสสอมีเดตัวมาลายยีเรนิเคชาบีกูเล่แต่ตีบาร์เลยตัวเล่มาลายฮะมีมีเบบวายาวเคดีกูยักกูขาลงว่าตีชีตรียาฮะมาดูดเพียงทั่วมองเย่เต้นลงกูตุยเสสเนี่ยยีนุยเพียวขันยาดลูพิจวายาบาร์เลยအပြစ်ကင်းသူလေးအားတနာမဆုံးအောင်ရှိပြီးတော့သူ့ရဲ့ဝမ်းနေစရာအဖြစ်ပြတ်တို့ကိုသူကမသိအောင်တတလုံးဖုံးအုပ်ထားရန်တာဝန်ယူလိုက်မိပါတော့တယ်။
อ๋อมาไล่มาไล่ตู้อภิเษกตู้ตีนตู้กูตู้รองเตชินชาเมอ่าไม่เปียวปูตู้อภิเษกกูรอตู้อัตแท้ซงไม่ติอองงาพ้งผีลุ่วะทารอเมงาไม้ลุ่ผิดย่าราตู้อภิเษกไม่หุบูงาอภิเษกกูงาเป้จိတ်ขันเมมาไล่อยู่รอตีตะบันตะตะซงทิ้นบ่งกองชาป้องหน่อเมกูกองจี้รอลากว่าไม่จีอูดินตะนี่รอคุ้ยเตวะติตีเสียย่าเมเดี๋ยวเอาลันเสียหมูปัญญาซ้อนเนี่ยมาเปลี่ยนได้มั้ยแม่ไหนเนี่ยนี่เนี่ยกะเลซ้าฉี่มั้ยตีจะตีดาบ่กว่ามะไหลกูดีโอบดูปุ๊ไล่ดาแหละจุ๊ตรีเม้นี่ดาอ๋อบลาจาพี่แหละไม่ตีหูกูทุ่มหมองเนี่ยมะไหลนี่แหละหลูจี้ตะหยอกกะกูทุ่มหมองสิไล่แค่โลลาขอดาเนี่ยโอ้บลูเมียไล่ฉิมมันไม่ตีบ่าวดาเนี่ยไอ้อ่ะดออูยไอ้เปียวนี่ดองเต๊ะๆคลีไล่ลาแกดาดีหยอกดอตรีย้ายๆจิญะล้งพ้นจี้ไล่ดากูทุ่มหมองอ่ะเม้บีเล้นี่ดาอ๋อตุ่ยย่าดาเว้ยทมองหาหน้าไซถองยินเนี่ยกางตะเช็ดยันไล่มีบาเดไม่หุบูดีย้ายยောက်ชิงงาเนี่ยตุ่ยดาไม่หุบูมัดไล่อยู่တော့บามาไม่ติชาอูเวหูอยุธมากางจีกว่าถูกแก้ตัวเป็นสิทธิ์แท้มาเปียวหนีมีบาတော့เลยตลอดเลยมัดไล่ไม่ยิ่มมีเสียงด้วยสิทธิ์กูชุบทิ้งมีတော့มิมิตะตะกามัดไล่อีอปอတွင်อเนงเงมาอญูอติมาทาเบเนสิทธิ์มาผ่องปยาเบอัจฉิสิอัจฉิมันอันใดฉิดตัวတော့มีကောင်းတင်သွားတော့မီဟူဆုံးဖြတ်ထားပါတော့တယ်မက်လိုက်အခုလိုအိမ်ကထွက်လာတာသူတို့တော့ရှာနေကြတော့မှာပဲကျုပ်တို့အဝေးပြေးရရင်ကောင်းမလားအရင်တော့ကတော့လိုက်ပါလိုက်ပါလို့ခေါ်လိုက်ရတာတကယ်ကောင်းမှာပဲကိုထုံးမောင်ရဲ့အခုမက်လိုက်ရဲ့စိတ်ကဘလို့ဖြစ်နေမှမသိဘူးကိုထုံးမောင်စီကိုတိတ်လိုက်ချင်တာပဲအရင်ကကောင်းမှာခဲ့တာတွေကိုပြန်ပြီးသတိရတယ်ဒါပေမဲ့အခုကျတော့တမျိုးဖြစ်နေပြီမက်လိုက်ရဲ့စိတ်ကိုမက်လိုက်ရမနိုင်ဘူးကိုထုံးမောင်မလှကြီးကိုစေးတွေဝါးတွေနဲ့များပြူစားထားသလားယင်ဟာမလှကြီးကလည်းကြမ်းကြမ်းစီစီအဲ့ဒါစေးချောင်းမဟုတ်ဘူးမေတ္တာချောင်းမေတ္တာချောင်းကိုထုံးမောင်ကမေတ္တာတန်းနဲ့ညှို့ခေါ်လို့ဒီတသက်ခိုးရမလိုက်ပါဘူးဆိုတဲ့ကောင်မလေးတခါတည်းမနေနိုင်မထိုင်နိုင်ပြေးလာခဲ့တာမဟုတ်လားထို့ကဲ့သို့ဟန်မပြတ်ပြောနေရတော့လေထုံးမောင်ရဲ့ရှင်ထဲမှာစူပွက်နေပါတယ်ကဲမလှကြီးသွားကြစို့ဒီနေရာမှာကြာကြာနေလို့တော့မတော်ဘူးအခုကဘယ်ရောက်နေပြီလဲเบลตั้วมาเลยกูท้อมองเยด่ากงูตันจ้าตองจียินมาเวจุ๊ดตุเอ็งโหเวตั้วจาบาซุหาเช็ดเสียหีตะช้ากูตั้วบาดีมาแลจาๆมณีเน่หนอมะหล่าหีจอกเดโอ้อะคูมาတော့မထူးတော့ပါဘူးมะหล่าหีเยลาပါเอ็งရောက်တော့အခန်းအောင်းမိနေကြတာပေါ့ထိုးတို့ပြောပြီးมะหล่าหีကိုချော့မော့ခေါ်ဆောင်လာခဲ့တဲ့အခါမှာမြို့ပြင်ရောက်มาတော့ท้อมองရဲ့မိဘများနဲ့มะหล่าหีရဲ့မိဘများဟာတည်င်းကြတာနဲ့စူပေါင်းလိုက်လာကြတာကိုတွေ့မြင်ရပါတယ်နှုတ်နှစ်ဖက်တော်မိဘများလည်းခྱི་လွန်ပြီးသားဖြစ်နေတဲ့သားနဲ့သမီးတို့ကိုအနှောက်ရှက်မပေးကြတော့ဘဲသဘောတူကြည်ပြူလိုက်ကြပါတော့တယ်။အယက်သမားလူမိုက်ဖိုးပြောကငိုတန်ကြားတောင်ကြီးမှာတွေ့မြင်ခဲ့ကြောင်းပြောတဲ့အတွက်ခေါ်ရန်လိုက်လာခြင်းဖြစ်ကြောင်းကိုပြောပြကြပါတယ်။ဤမျှစိုးဝါးကြမ်းတမ်းနဲ့ငိုတန်ကြားတောင်ကြီးကိုတွားရပါမည်လား။အခြားနေရာတွားเสียမှာမရှိဘူးလားဟုဝိုင်းဝန်းပြီးတော့အပြစ်တင်နေကြပါတော့တယ်။ထုံးမောင်နဲ့မက်လှကြီးလည်းရှက်ရှက်နဲ့ခေါင်းကုန်းကလိုက်ပါသွားကြပြီနော်။ငါတို့သုံးလေးရဲ့လိုက်ပြီးရှာနေတာတော့မတွေ့ဘူးထိုကဲ့သို့ပြောသည်မိဘများရဲ့စကားအရထုံးမောင်ဟာဥညိုတုပ်အပေါ်မှာဒေါသအိုးကိုမီးထိုးသလိုစူပီသွားပါစေတယ်မက်လှကြီးကတော့သူမထွက်လာသည်မှာခဏတာလေးဖြစ်ပါရဲ့နဲ့ဘယ်အတွက်ကြောင့်သူတို့ကသုံးလေးရဲ့ရှိပြီးဟူပြောနေသနည်းကိုမဥမလဲကြီးဖြစ်ပြီးတော့ထက်ခါထက်ခါမေးတိုင်းလဲသုံးလေးရဲ့ဟူတာဖြေကြတဲ့အတွက်မကြေမနက်ဖြစ်နေပါတော့တယ်တို့နဲ့မိဘများသဘောတူပေးစားထိမ်းများပြီးတဲ့အခါမှာမက်လှကြီးဟာသုံးလေးရဲ့အရှုပ်ထွေးကိုမချေနဲ့နိုင်သေးပဲလင်မယားအိယာထဲမှာအေးအေးလူလူစကားစမိပြောကြတိုင်းမှာကိုထုံးမောင်မက်လှကြီးအိမ်ကထွက်လာတာခဏလေးနော်ပြီးတော့မိဘတွေနဲ့ပြန်တွေ့တာပဲဒါကိုဘသူမေမေမက်လှကြီးတို့ထွက်ပြေးတာသုံးလေးရဲ့ရှိတယ်ပဲပြောနေကြတယ်ကိုထုံးမောင်အိမ်ကထွက်လာတာခဏလေးပဲမဟုတ်လားထိုကဲ့သို့မေးမြန်းတတ်တဲ့အခါမှာထုံးမောင်ရဲ့ရှင်ထဲမှာစိုးကနေဖြစ်သွားပြီးတော့ချစ်သူကလေးကိုယူရစွာဖတ်ပြီးတော့ဟာပြီးတာပြီးပါစေမလှကြီးရဲ့ဓာရီပြန်ပြီးတွေးမနေစမ်းပါနဲ့အဲ့ဒီတော့ကိုလည်းတရေ6ခန်းလို့လန့်ပြီးမေ့နေတယ်ဘာမှအောင်မသိဘူးသူတို့ပြောတာတော့ဟုတ်ချင်ဟုတ်မလားပဲဗျထို့ကဲ့သို့ဖာထေးညာလွှဲပြီးတော့ဖြီးလိုက်ရသည်တာဖြစ်ပါတယ်သို့တော်လည်းဥညိုတုတ်ရဲ့မျက်နှာကြီးကိုတော့တွေးမိတဲ့အခါတိုင်းမှာအခဲမကြည့်နိုင်အောင်ဖြစ်ရပါတယ်ထို့နောက်များမကြာမီမှာအယက်သမားဖိုးပြောတဲ့ငတိကြီးတို့ဟာထုံးမောင်နဲ့အထူးပင်အလွမ်းတင့်ပြီးတော့ထုံးမောင်ဘက်ကနေရရဆက်ဆက်ပင်စွန်ကျဲပီးကန်းခြင်းအတွက်
ทมังโกพยายามสู้กูดลงแก่ตัวจีนูลาจาบาร์เร่แล้วเขาหนุ่มเสียจีมาอายาพงตั้มงามุมมาดบ้าซาลาวต้าลาออมมาปีเดตัวตอนนี้ที่ฉันจีนูจอบาร์บีโร่เสียจีเอจินยูมีอาโกติสามเอเร่ลูไมมีอาปีบีตะคุ่มจีนพ่อเตะชาบาร์เร่ที่เราชมมาเร่ลูจิโอลูปีมาทารุมาโตบูตู่จางตีเนี่ยเจ้าตัวมิวเร่มาทายตู่อาปียาเยาเดตุ้มยาตากองตมีบิวริโอปังกองอันยนชูเนี่ยมันได้ยาพิเศษนี่ดามยาบีทีกองยูโลกาจีการีทัดตัวอ่อนลงไหนเขมยาดูแต่เอเอซีซีทังสายอ่อนเลดเชนโลซีเนี่ยงวยด่างง่ายอาจีเป้เมียทุกแก่ตู่ทั่วมองงาเปียวเรียกขามาผู้เปียวเนี่ยงัดดีจิโร่ฮะฮ่าเลี้ยงงวยอยู่จีมีลาบยาถ้าเป็นแม่ทีกองจีอาเป็นยาส่วนเอ็มดันทัดเดตู่บลูมาไหนเอามาลงไหนมูทุกแก่ตู่เปลี่ยนเปียวเรียกขามารอทั่วมองอาเสียอาทัดแตนส่วนโอ้แค่ไรดามาลูบยาเขมยารู้เล่าเมื่อสุ่ยจูบเบียวเมย์ทูดูเบียวบีน้าทูแกบีทีทูเบียวไล่เด็กขามาผู้เบียวเนี่ยงัดจีรูเลยเบียวพีพีจีพี่ตัวจ้าบาร์เลยตัวเนี่ยเมย์เชิงจานยองอยู่เยอะแล้วบ้างตัวกงนลากีบีพี่บาร์เลยทูมองหาเอ็งเอามาสบายบีนั่นบีงูชิงงูอยู่ลาเลยเอเดอร์สุ่ยเนี่ยลูกชายนี่ใช่ไหมเอ็งบอกได้มาเราไม่ลาอีฮะคลีปักขัดรวยอยู่นี่บาร์เลยมิวสินจีบงยามาชีเร่เบย์นอเซียจีอุนยูตัวเย่สายบุกลีฮาเลยโลกาจีจวนมาเปลี่ยนกลัวตัวบีพี่บาร์เลยเซียจีอุนยูตัวโตยว่ากูสีกุลายามาปูที่ลุติชาบีหูดอตเรียมฮะแล้วเขาหนุ่ยเอ็งนี่ป้าจีมีอาถมาเปลี่ยนหน้านี่บาร์เลยอาเจตมาผู้เบียวเน่งัดจีรูฮาเลยจุดเดียร์ยาบีรอลูกเขาหนุ่ยพี่ลาจาบีทงดงกูกูซีซีบีรอแต่เบียจีตมามาเน่เลทุนนี่จาระกูตุยมีจายาบาร์เลยมาเซนเซการออุนยูตัวสามเอซาตเอาเทมาผู้เบียวเน่งัดจีรูกาทั้งหมดนี้สนั่นเองอาศัยขั้นไล่เช่นเจ้าอุณหภูมิตัวเดียวโลกาจิมาทั่วตัวยาจีเมียพี่ป่าเร่ที่นี่ยามาตินสับปีเกเร่แต่เย่กังกีสุเร่ปราโลกาวุฒุสัลลังอารอที่มาเป็นปีสงฆ์อาบีพี่ป่าเร่ขมยาอาบีน่าสิงเกจาร์เร่ปริตามยาอาลงกุจิสุอัตุเบตินชีวาเร่ขมยา